ఒడిశా సముద్ర తీరంలో భారీ ప్రమాదం చోటు చేసుకుంది. పారాదీప్ తీరానికి సుమారు 240 నాటికళ్ల మైళ్ల దూరంలో పనామా జెండాతో వెళ్తోన్న ఓ కార్గో నౌక సముద్రంలో మునిగిపోయింది. ప్రమాద సమయంలో నౌకలో 24 మంది సిబ్బంది ఉన్నట్లు అధికారులు వెల్లడించారు. ఒడిశా నుంచి ఐరన్ ఓర్ ను సింగపూర్కు తరలిస్తుండగా ఈ ఘటన జరిగినట్లు తెలుస్తోంది. నౌక మునిగిపోవడంతో అందులో ఉన్న సిబ్బంది ఆచూకీ కోసం గాలింపు చర్యలు కొనసాగుతున్నాయి. ఒడిశా సముద్ర తీరంలో భారీ ప్రమాదం చోటు చేసుకుంది. పారాదీప్ తీరానికి సుమారు 240 నాటికల్ మైళ్ల దూరంలో పనామా జెండాతో వెళ్తోన్న ఓ కార్గో నౌక సముద్రంలో మునిగిపోయింది. ప్రమాద సమయంలో నౌకలో 24 మంది సిబ్బంది ఉన్నట్లు అధికారులు వెల్లడించారు. ఇక ఒడిశా నుంచి ఐరన్ ఓర్ ను సింగపూర్కు తరలిస్తూ ఉండగా ఈ ఘటన జరిగినట్లుగా తెలుస్తోంది. నౌక మునిగిపోవడంతో అందులో ఉన్న సిబ్బంది ఆచూకీ కోసం గాలింపు చర్యలు కొనసాగుతున్నాయి.